Tini pha salo homeopathic khaipaijak doctors rok Mission Director NHM Government of Tripura ni bwskango deputation rilaikha. Koktwmao saimankha, sal kwdwkma romwi borok khorang tisai phaimani homeopathic doctors rokno sebuk twlangna bagwi. Phiyaba mungsa phano kok phirokmung manya tabuk jora hinwi tini teisa phai kuthum laikha. Koktwma thumnani bisingtwi khoroksa doctor sakha, tini mungsa samung chanani lama nukya hinkhe chwng orono achugwi chini sanmani riyasa khorang tisanai hinwi. আজকে আমরা আমাদের অল ত্রিপুরা বিএইচএমএস ডক্টরস অ্যাসোসিয়েশনের তরফ থেকে একটা ডেপুটেশন দিচ্ছি আমাদের এনএইচএম এর এমডি স্যারের কাছে। আপনারা অলরেডি জানেন যে আমরা এর আগের বারও এখানে এসেছিলাম যে আমাদের যে community health officer যে পোস্ট আছে হোমিওপ্যাথিতে, ওটা নিয়োগের কথা বলা হচ্ছে গত 2 বছর, 3 বছর ধরে। এবং আমরা পরপর, মানে, বলতে গেলে প্রতি সপ্তাহে, প্রতি মাসে আমরা এখানে আসছি এবং এই দপ্তর থেকে ওই দপ্তরে ঘোরাঘুরি করছি, কিন্তু আমাদেরকে নিশ্চিতভাবে, মানে, কোনো কিছুই সুনিশ্চিত করে আমাদেরকে বলছেন না যে কবে এবং কিভাবে আমাদের এই পোস্টগুলো নিয়োগ করা হবে এবং কবে আমরা, মানে, যারা হোমিওপ্যাথিক ডাক্তার বেকার রয়েছি, যে আমরা একটাও কোনো চাকরির নোটিফিকেশন পাবো। তো আজকে এমডি স্যার নিজে আমাদেরকে সময় দিয়েছেন। উনি 11টার সময় বলেছেন, উনি পৌঁছে গেছেন। আমরা যাব, ওনার কাছ থেকে জানার চেষ্টা করব যে কবে এবং কিভাবে আমাদের এই পোস্টগুলো দেওয়া হবে। আর না হলে আপনারা দেখতে পাচ্ছেন যে এখানে আমাদের সব হোমিওপ্যাথিক বেকার ডাক্তাররা এখানে আমরা জমায়েত করেছি এবং ত্রিপুরা রাজ্যে যেহেতু 500-র বেশি হোমিওপ্যাথিক ডাক্তার আছে, আজকের মধ্যেই সবাই ম্যাক্সিমাম এখানে আসার চেষ্টা করবে এবং আমরা প্ল্যান করেছি যে আমরা এখানেই বসে যাব, কারণ আমরা আপনাদেরকে আগেই জানিয়েছিলাম যে আমরা যদি সঠিক কোনো উত্তর না পাই, তাহলে আমরা এখানে দিন রাত ধর্নায় বসবো, তাই তো? সবাই সেই জন্যই তো আমরা এখানে এসেছি। তাহলে আমরা এইটাই বলতে চাই যে স্যারের সাথে কথা বলার পরে যদি আমরা পজিটিভ কিছু নিউজ পাই তো ভালো কথা, না হলে আমরা এখান থেকে আজকে যাচ্ছি না, আমরা এখানেই বসবো। এবং আমরা শুধু অ্যাসোসিয়েশনে যারা মেম্বার রয়েছি তারাই এখানে উপস্থিত নেই, যারা ত্রিপুরা রাজ্যের, মানে, বেকার হোমিওপ্যাথিক ডাক্তার রয়েছেন, সবাই আজকে আমাদের সাথে যোগদান করবে। এবং আমরা আশা করছি যে minimum 500 plus homeopathic ডাক্তারকে আমরা আমাদের সাথে পাবো, তাই তো দাদা, নাকি? দাস। আর আরেকটা বিষয় হচ্ছে আমাদের যে মূল উদ্দেশ্য আজকে আসার, যে আমরা আগেও আমরা এখানে জানিয়েছি, আমাদের যে বিও স্যার রয়েছেন ওনার কাছেও আমরা চার পাঁচবার দেখা করেছি যে বিভিন্ন রাজ্যে হোমিওপ্যাথিতে সিএইচও পোস্টগুলোতে নিয়োগ করা হলেও আমাদের রাজ্যে কেন করা হচ্ছে না। এবং সবচাইতে গুরুত্বপূর্ণ ব্যাপার হচ্ছে আমরা এখন পর্যন্ত আমাদের স্বাস্থ্যমন্ত্রীর সাথে দেখা করার সুযোগ পাইনি। আমাদের হাতে ডকুমেন্ট রয়েছে অনিরুদ্ধদার কাছে যে আমরা কতবার ওনাকে চিঠি দিয়েছি, আমরা দেখা করা, সাক্ষাৎ করার সময় চেয়েছি, কিন্তু আমরা পাইনি। আমাদের কাছে সব কিছু ডকুমেন্ট আমাদের হাতেই রয়েছে এবং আজকে আমরা এই যে আমরা একত্রিত হয়েছি, এটা আমরা এখানেই শেষ করব না, আমরা এখান থেকে বৃহত্তর আন্দোলনের দিকে আমরা যাব। এখানে আপনারা দেখতে পাচ্ছেন যে এই যতগুলো পেপারস রয়েছে সবগুলো আপনারা পরবর্তীকালে এগুলো ছবি তুলে নিতে পারবেন। এখানে সব কিছু prayer for permission to meet Honourable Mission Director, Honourable Health Minister, Chief Minister, এরকম আমরা প্রচুর চিঠি দিয়েছি, কিন্তু আমরা হেলথ মিনিস্টারের সাথে একবারও সাক্ষাৎ করার সুযোগ পাইনি এবং কোনো সদুত্তর আমরা পাইনি এই বিষয়ে।